네, 정말 멋진 공연 감사합니다. 뮤지컬을 보여준 팀은 20대의 젊은 예술인들로 구성된 세렌디피아라고 하는 팀인데요. 세렌디피아라는 뜻은 스페인어로 뜻밖의 재미, 행운의 발견이라는 뜻이라고 합니다. 오늘 여러분들께 뜻밖의 재미를 선사해 준 세렌디피아 팀에게 다시 한번 큰 박수 부탁드립니다. 감사합니다. 이제 그럼 본격적으로 2023 비행기 장학회 장학생터 수여식 유쾌한 비행기들의 파란 상상 더 이상을 시작하도록 하겠습니다. 먼저 남부희망케어센터 김기수 센터장님의 인사 말씀과 내빈 소개가 있겠습니다. 센터장님 모시겠습니다. 안녕하십니까. 인사드리겠습니다. 남양주시 남부희망케어센터장 김기수입니다. 우리 학생들이 이야기 창작 뮤지컬 어떻게 재밌게 보셨나요? 저희도 처음인지라 우리 제목의 파란처럼 어쨌든 새로운 도전을 좀 해봤습니다. 알을 깨기 위해서는 어쨌든 도전을 해봐야 되니까요. 우리 입구에 전시된 작은 미술 전시회는 어떠셨나요? 반응을 많이 주셔서 감사합니다. 최근에 저는 장학퀴즈라는 프로그램 50주년 특별 방송을 보았습니다. 부모님들이 좋아하시는 전국 노래자랑보다 7년에도 오래되었고요. 단위 프로그램으로는 최장수 TV 방송으로 기네스북에도 등재되었다고 합니다. 차인태 초대 아나운서는 처음에는 고등학생 대상으로 하는 프로그램이라 오래 갈 것이라고 생각하지 못했다고 합니다. 장학금 후원 기업을 찾는 것도 어려웠다고 하네요. 나중에는 SK에서 후원을 했고요. 장학 퀴즈를 보면서 저는 자연스럽게 저희 남부희망케어센터의 비행기 장학회를 연상하게 되었습니다. 2011년도부터 어느덧 13회를 걸치며 매년 다양한 방법으로 수요식을 진행해 왔습니다. 다시 대면으로 뵙게 되어 정말 기쁘고 좋습니다. 비전을 가지고 행동하면 기적이 이루어진다라는 세상 어디에도 없는 장학회는 학생들이 주체가 되어 참여하는 전통이 있습니다. 남양주시 주강덕 시장님의 휴먼북 라이브러리 사업처럼 비행기 대표님들은 멘토 역할을 마다하지 않고 늘 함께 해주고 계십니다. 그럼 비행기 장학회를 희망케어센터 최장수 프로그램으로 만들어 나가실 응원단 멘토님들을 소개합니다. 장학생 여러분과 가족분들의 우려와 같은 큰 호응을 부탁드려 봅니다. 남양주시 주강덕 시장님을 대신해서 남양주시 복지국 최재형 국장님 참석해 주셨습니다. 뒤쪽에 얼굴이 보이기 때문에 크게 한우에서 답변해 주시면 감사할 것 같습니다. 비행기 장학회 회장님이신 LK베이크웨어 이재영 대표님 참석해 주셨습니다. 네, 감사합니다. 마이도기 송지현 대표님 참석해 주셨습니다. 감사드립니다. 중기 이코노미 김유정 이사님 참석해 주셨습니다. 네, 감사합니다. 비행기 장학회 시작을 함께 해주신 펜타코리아 김대현 대표님 참석해 주셨습니다. 보네이토 코리아 최영훈 대표님 참석해 주셨습니다. 감사합니다. 이번에는 우리 희망케어 센터장님들이신데요. 서부 희망케어 센터 신영미 센터장님, 동부 희망케어 센터 최정석 센터장님, 우리 북부 희망케어 센터 전정수 센터장님 함께 해주셔서 정말 감사드립니다. 우리 학생분들 좌우에 대형 현수막에 보면 학생들의 명단 이름이 기재되어 있거든요. 자기 이름이 어디에 있는지 한번 찾아보시면 좋을 것 같습니다. 현수막에 우리 학생들 이름이 다 있습니다. 한번 찾아서 사진도 찍으면 좋으실 것 같고요. 큰 박수에 감사드립니다. 그럼 지금부터 비행기 장학회를 시작하도록 하겠습니다. 감사합니다. 네, 참석해 주신 내빈분들 진심으로 감사드립니다.
다음은 우수 장학생 표창과 내빈분들의 축사 말씀이 있겠습니다. 먼저 남양주시 주광덕 시장님을 대신해 참석해 주신 남양주시청 최재용 복지국장님 앞으로 모시겠습니다. 네, 표창장 먼저 수여할 텐데요. 표창 받으시는 두 분 학생 준비해 주시고요. 김은희 학생부터 표창하겠습니다. 표창장 비행기 장학생 9기 김은희. 위 학생은 올바른 품행과 성실함으로 타의 모범이 되었기에 2023년 비행기 장학회 장학증서 수여식을 기념하여 격려와 감사의 마음을 담아 이 표창을 드립니다. 2023년 2월 22일 남양주 시장 주광덕. 네, 부상으로 5만 원의 문화상품권이 지급됩니다. 네, 축하드립니다. 네, 앞에 한번 봐주시고요. 사진 한번 찍겠습니다. 네, 축하드립니다. 다음 김현석 학생 앞으로 나와주세요. 표창장 비행기 장학생 12기 김현석. 이하 내용은 전과 같습니다. 역시 부상으로 5만 원의 문화상품권이 지급됩니다. 축하드립니다. 네, 앞에 봐주시고요. 네, 우리 은희 학생도 앞으로 와서 같이 한번 찍겠습니다. 네, 두 분 학생 축하드립니다. 네, 이어서 국장님 축사 말씀 듣도록 하겠습니다. 반갑습니다. 네, 인사드리겠습니다. 제가 그 일평생을 복지를 했다고 해도 과언이 아닙니다. 공무원 공직 생활을 한 30년 이렇게 하면서 오늘 이 자리는 굉장히 느낌이 좋습니다. 진짜 오랜만에 우리 학생 여러분과 후원자분들과 함께하는 아주 뜻깊은 자리인 것 같습니다. 비행기란 그 의미가 저는 뭐 특별하게 생각이 안 들었습니다만 오늘 생각해 보니까 굉장히 의미가 있는 것으로 제가 확인이 됐습니다. 그래서 제가 한번 적어 가지고 왔어요. 무슨 의미가 있나 해서. 비전을 가지고 행동으로 옮기면 기적이 이루어진다. 이런 의미를 담고 있었습니다. 하여튼 너무 뜻깊은 그 언어가 아닌가 이런 생각을 합니다. 그리고 저기 우리 LK 베이커웨이 이재영 회장님과 13개 기업체 대표자 분들께 이 자리를 들어서 아주 감사하다는 말씀을 다시 한번 드리겠습니다. 너무 고맙습니다. 그리고 이 비행기 장학회가 오늘 보니까 12년도에 설립된 것으로 확인이 됐는데요. 아주 장기간 동안 이렇게 훌륭한 장학회가 유지된 것은 우리 후원자분들의 관심과 우리가 희망케어 관계자분들의 노력의 대가가 아닌가 이런 생각을 해봅니다. 우리 작년도 같은 경우는 온라인으로 행사를 했다는 얘기를 들었는데요. 아까 보니까 무슨 가수도 나왔다는 얘기를 제가 들었습니다. 그래서 우리 비행기 장학회가 아주 훌륭한 어떤 후원 기관이 아닌가 이런 생각을 합니다. 앞으로도 더 나은 우리 장학회가 되기를 바라고요. 우리 여기에 함께한 우리 학생분들 오늘 굉장히 즐겁죠? 아까 뮤지컬도 재밌게 보셨죠? 네, 저도 뒷부분만 살짝 봤는데 어린 시절 또 잠깐 생각이 났습니다. 여러분들은 현재 모습일 거라 생각이 듭니다. 하여튼 지나간 시간과 앞으로 올 시간들은 우리한테 굉장히 소중한 시간들로 다가올 것입니다. 그리고 여러분들의 미래는 후원자분들로 인해서
더욱더 빛나고 밝게 비칠 것이라고 저는 믿습니다. 그리고 여러분들이 희망하시는 모든 꿈과 일들이 이루어지기를 저도 함께 기도하겠습니다. 그리고 우리 비행기 장학회 계속 무궁무진하게 발전하기를 우리 시도 함께 하겠습니다. 하여튼 감사하는 말씀을 드리면서 인사의 말씀을 가름하겠습니다. 고맙습니다. 네, 좋은 말씀 감사합니다. 국장님께 다시 한번 큰 박수 부탁드립니다. 네, 표창과 축사 말씀 이어서 하도록 하겠습니다. 현재 14개의 기업이 비행기 장학회를 후원해 주시고 계시는데요. 비행기 장학회가 이렇게 성장할 수 있도록 큰 도움 주신 이재영 후원회장님 앞으로 모시겠습니다. 네, 표창장 먼저 수여하겠습니다. 네 분 학생 준비해 주시고요. 이혜진 학생부터 표창하겠습니다. 네, 표창장 비행기 장학생 9기 이예진. 위 학생은 남양주시 사회복지관 남부희망케어센터 비행기 장학생으로서 긍지와 자부심을 갖고 자신이 목표한 바를 훌륭히 이행하며 성실한 자세로 타의 모범이 되어 표창장을 드립니다. 2023년 2월 22일 비행기 장학회장 이재형. 네, 부상으로 5만 원의 문화상품권이 지급됩니다. 네, 축하드립니다. 네, 앞에 봐주시고요. 네, 축하드립니다. 다음 이한희 학생 나와주시고요. 표창장 비행기 장학생 13기 이한희. 이하 내용은 전과 같습니다. 역시 부상으로 5만 원의 문화상품권이 지급됩니다. 축하합니다. 네, 앞에 봐주시고요. 네, 축하드립니다. 네, 다음 장희은 학생 표창하겠습니다. 표창장 비행기 장학생 13기 장이은. 이하 내용은 전과 같습니다. 네, 역시 부상으로 5만 원의 문화상품권이 지급됩니다. 축하드립니다. 네. 앞에 봐주시고요. 네, 축하드립니다. 마지막으로 정혜인 학생 표창하겠습니다. 표창장 비행기 장학생 13기 정혜인. 이하 내용은 전과 같습니다. 역시 부상으로 5만 원의 문화상품권이 지급됩니다. 축하드립니다. 네, 축하드립니다. 네 분 학생 같이 기념 촬영 한번 하겠습니다. 네. 네, 양 옆에 서주시고요. 네, 축하드립니다. 네, 축하드립니다. 네, 이어서 이재영 회장님의 축사 말씀이 있겠습니다. 안녕하십니까. 비행기 장학회 2대 회장을 맡고 있는 이재영입니다. 코로나로 인해서 한 3년 동안 비대면으로 진행을 했고요. 저 또한 이런 큰 무대에 이렇게 또 몇 년 만에 서게 돼서 대단히 영광스럽고 긴장이 많이 되고 있습니다.
저희 비행기 장학회가 벌써 10년을 넘었습니다. 그동안 그 후원 기업들도 계속 늘어나고 또 후원 금액도 늘어나서 지금 여러분들에게 이제 이렇게 장학금이 들어갈 수 있는 그런 인원도 많이 늘어나고 해서 너무 자신감 있게 후원 기업들 대표님들께 너무 감사드리고, 그리고 이 자리를 빌어서 우리 또 심유한 대표이사님 또 참석해 주셔서 너무 감사드리고, 오늘 많이 바쁘시지만 저 후원 기업들 대표님들 많이 참석해 주셔서 감사합니다. 무척 떨리는데요. 제가 우리 장학생 분들에게 한 가지 좀 당부드리고 싶은 게 뭐냐면, 아까 영국에서도 비슷한 말이 있었지만 영어 단어 중에 그 end라는 그런 말이 있습니다. 그 end라고 그 뜻은 여러분들 잘 아시겠지만 이제 끝나다라는 뜻이잖아요. 근데 같은 발음인데 and end라고 또 있습니다. 그거는 또 그리고라는 뜻이고, 그래서 같은 발음인데도 뜻은 전혀 틀립니다. 근데 여러분들이 그 뜻을 이루어서 가실 때 좀 지치고 힘들 때 있지 않겠습니까? 근데 그럴 때 end를 생각하지 마시고 and 그리고를 생각하셔서 계속 앞으로 그 여러분들의 그 뜻을 목표를 향해서 가신다 그러면은 큰 성과가 있을 것이라 믿고, 앞으로도 계속 그 여러분들의 꿈을 이루도록 열심히 노력하시기 바랍니다. 감사합니다. 네, 좋은 말씀 감사합니다. 이재영 회장님께 다시 한번 큰 박수 부탁드립니다. 다음은 저희가 특별한 영상을 준비했는데요. 함께 보시죠. 저는 우리 비행기 장학회에 대해서 남다른 애정을 가지고 있습니다. 몇 년 동안 모이지 못했다가 오늘 모이셨다는 말씀을 듣고 정말 가보고 싶었습니다. 깜짝 쇼로라도 가보고 싶었는데 오늘 이렇게 가지를 못하고 동영상으로 인사를 전하게 돼서 미안하게 생각합니다. 제가 가지는 못했지만 가 있는 것과 똑같이 또는 그 이상으로 애정을 가지고 여러분들에게 축하의 말씀을 드립니다. 제가 아주대 총장 시절 우리 장학생들을 대상으로 특강도 진행했고, 부총리 시절에는 축사를 통해 우리 비행기의 취지와 장학생들을 줄곧 응원해 왔습니다. 저는 어린 시절을 힘겹게 지냈습니다. 끼니 걱정을 했고, 대학 갈 형편이 되지 못해서 특성화고등학교를 진학을 했고, 17살 때부터 직장생활을 하면서 대학은 야간대학을 다녔습니다. 힘든 시절이었지만 그 시절에 이 경험과 또 그것을 딛고 일어서려고 하는 의지는 저를 성장시키는 자양분이 되었습니다. 주어진 환경을 뒤집고 나를 향해, 남을 향해, 그리고 사회를 향해 건전한 질문을 던지고 답을 찾는 과정에서 더 크고 단단해진 제 자신을 확인할 수 있었습니다. 오늘 우리 수혜식에 함께한 장학생들도 꼭 그러시리라 믿습니다. 비행기 장학회를 후원해 주신 모든 분들, 특히 오늘에 이르기까지 갖은 노력을 아끼지 않으신 우리 김대현 대표님께 각별한 감사의 말씀을 드립니다. 아주대 총장할 때부터 알고 지냈던 우리 김대현 대표님은 우리식으로 얘기하면 진국이시고, 우리 사회 발전과 또 지역사회 발전을 위해서 정말 진심 어린 봉사와 헌신을 하고 계신 분입니다. 다시 한번 오늘 장학증서 수여식을 축하드립니다. 수상자 여러분들, 또 장학생 여러분들, 또 함께 힘을 보태주신 모든 분들, 가정마다 건강과 행복이 깃들기를 기원합니다. 감사합니다. 네, 2016년부터 우리 비행기 장학회와 연을 맺고 계시는 김동현 경기도지사님께서 올해도 여러분들을 위해 축사 영상을 보내주셨습니다. 도정 활동으로 바쁘신 가운데도 이렇게 함께 해주셔서 감사드립니다. 비행기 장학회는 2011년에 시작해서 13년 동안 그 비행 여정을 이어오고 있습니다.
비행기의 모든 기록을 저장하는 장치를 블랙박스라고 하잖아요. 13년의 비행 기록을 담은 블랙박스 영상 함께 보시겠습니다. You raise me up to more than I can be. 모른 척 이대로 지나칠 수 없어 맞물린 시선 속에 너를 읽었어 그 표정 그 눈빛 분명 본 적 있어 난 너야 안녕 나야 Bye yes me yes me All day all night long 숨 쉬듯이 원할 테니 내게 맡겨봐 눈부신 your heart 내 손을 잡아 둘이 더 좋잖아 숨을 불어넣어 감정들은 피어나도 우린 서로의 이유가 되고 꺼워질 거다 깊어질 너와 나 Me plus you 나와 닮은 너와 함께 이라는 이름 안에서 웃게 해줄게 널 지켜줄게 불을 켜줘 우리 showtime 우린 빛나 난 너라서 빛나 난 빛나 꿈꿔왔던 만큼 난 빛나 더 높은 곳에서 난 빛나 빛나 wow 빛나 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 yo 있잖아 나라는 상처투성이 괜찮아 여기 있잖아 여기 있잖아
네, 비행기 장학회는 13년 동안 941명의 학생들에게 약 12억 6천만 원의 장학금을 지원했습니다. 지금까지 그리고 앞으로도 함께해 주실 후원 기업 대표님들과 도움을 주신 모든 분들께 진심으로 감사드립니다. 네, 다음 순서는 장학 증서 수여입니다. 올해는 총 60명의 장학생이 선발이 되었는데요. 올해도 마찬가지로 모바일로 장학 증서를 만들어 보았습니다. 장학생 한 분 한 분의 얼굴을 저희가 캐리커처로 만들어 보았는데요. 본인의 얼굴하고 얼마나 비슷한지 확인하시면 더 재밌을 것 같습니다. 이제 장학생분들 한 분 한 분 저희가 호명할 텐데요. 본인 이름이 호명되는 동안 앉은 자리에서 올 한 해 스스로 세운 목표를 다시 한번 상기시키고 마음을 다잡는 기회가 되시길 바라겠습니다. 그럼 장학생분들 호명하겠습니다. 네, 국이 김은희, 박영환, 손희주, 이세연, 이예진. 10기 김태균, 나수진, 남시우, 이준형, 이지인, 정다희. 11기 박건우, 이단비, 전준. 12기 김수진, 김정욱, 김한나, 김현석, 박주영. 12기 원준호, 유건우, 이수아, 이윤서. 12기 정은지, 진유림, 최예지, 황아름. 13기 감민주, 강은경, 김종빈, 남나윤, 이고은, 이한희. 13기 이희수, 장이은, 정범석, 정세훈, 정혜인, 최원효. 14기 곽서진, 김소연, 김아윤, 김한임, 박수인, 박윤석. 14기 박준수, 성의인, 송예지, 송은채, 신현석, 심예원. 14기 양현호, 윤예준, 이나연, 이누리, 이선민, 이선우. 14기 최현서, 한은서, 휘프너준. 네, 이상으로 장학생으로 선정된 60명의 학생들입니다. 비행기 장학회에 장학생으로 선발된 모든 분들 축하드리고요. 그럼 박수 한번 부탁드리겠습니다. 네, 저희 기념 촬영 장학생분들만 한번 할게요. 네, 장학생분들만 일어나 주시고요. 그 모바일로 장학 증서 드린 거 있잖아요. 핸드폰으로 이렇게 한번 들어주세요. 무대 한번 봐주시고요. 장학생분들만 일어나실게요. 네. 증서 받은 거 이렇게 핸드폰에 띄어서 네. 장학생 분들만 기념 촬영 한번 할게요. 자리에서 할게요. 나오실 필요 없고요. 네, 들고 이렇게 한번 들어주세요. 앞에 봐주세요. 네, 이렇게 한번 보여주세요. 네. 자, 네. 다른 분들 박수 한번 쳐주세요. 네, 축하드립니다. 자, 기념 촬영 해주세요. 네, 축하드립니다. 네. 네, 축하드립니다. 이제 어느덧 수여식이 끝을 향해 달려가고 있는데요. 저희가 항상 마지막은 장학생 여러분들께 선물을 드리는 순서를 마련했었습니다. 올해도 비행기 장학회 후원 회장님이신 LK베이크웨어 이재영 대표님과 오늘 못 오셨지만 BK네트워크 방경식 대표님께서 장학생 여러분 전원에게 치킨 모바일 상품권을 드린다고 합니다. 네, 박수 부탁드립니다. 네,
후원해주신 두 대표님께 감사의 말씀을 드립니다. 우리 선물이 또 있는데요. 우리 벤타코리아 김대현 대표님께서 와플펜을 오신 분들 1인당 한 개씩 모두 선물해 드린다고 합니다. 네, 대표님께도 감사의 말씀을 전해드립니다. 고맙습니다. 네, 치킨은 저희가 수여식 끝나고 모바일로 개별로 보내드릴 거고요. 와플펜은 퇴장하실 때 입구에서 1인당 한 개씩 받아가시면 되겠습니다. 자, 오늘 수여식은 이렇게 마무리하고요. 주차는 자유롭게 출차하시면 됩니다. 그리고 마지막으로 우리 다 같이 기념 촬영 한번 하도록 하겠습니다. 우리 기념 촬영 하나 진행할게요. 우리 현수막 한번 준비해 주시고요. 이한나 선생님이 촬영해 주세요. 자, 우리 무대 보시고 이렇게 해주세요. 다. 이렇게 한번 해주세요. 두 손 다. 두 손 다 이렇게 해주세요. 흔들면은 이게 잘 안 나오니까 이렇게 그냥. 네, 됐나요? 조명 좀 앞에 여기 좀 죽여주시겠어요? 이 앞에. 네, 됐습니다. 네, 장학생분들 축하드립니다. 네, 고맙습니다. 네, 감사합니다. 끝까지 함께해 주신 후원 기업 대표님들과 장학생분들, 관계자분들께 진심으로 감사드리며 2023 비행기 장학회 장학 증서 수여식 유쾌한 비행기들의 파란 상상 더 이상을 끝내도록 하겠습니다. 네, 장학생 여러분들이 상상하는 꿈을 이뤄나갈 수 있도록 남양주시 복지재단과 남부희망케어센터는 최선을 다하겠습니다. 감사합니다.